와. 와우. 아, 대박. Oh, thank you. 와. 와. 대박. 오. 와. 엄마. 와, 와우. 어, 어.
어. 우. 오케이. 엄마? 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 라우라? 오케이. Let's go. 혹시 여기 그 버스 정류장 어디 있어요? 이쪽으로 저기 그- 버스. 아 저기? 네네. 3번. 노원 13번. 3번. 네네. 노원 13번. 어, 3번 말씀하시는 거예요. 3번만 찾고 있어요. 3번이면 저기 네. 밖에 나가서 아 이쪽으로? 정문 나가 이렇게 가면? 그 버스 정류장 있거든요. 이쪽으로? 아 네 감사합니다. 네 안녕히 계세요. 아. 아 저기요 그 맘스타츠 식당 어디 있는지 아세요? 여기서 아 죄송합니다. 네네 이쪽 길 나무 많은 길 쭉 따라서 학교 밖으로 나가셔서 네네. 앞에 맥도날드 있거든요. 맥도날드 있어요? 네, 맥도날드 쪽으로. 아 죄송합니다. 네네. 맥도날드 쪽으로 그 횡단보도 건너셔서 네. 횡단보도 건너서 맥도날드 아 맥도날드 옆에 있어요? 네 맥도날드 네. 왼쪽으로 아 네네. 쭉 걸어가시다 보면 네. 네 있습니다. 저기 있어요. 네. 감사합니다. 2층이에요. 아 2층 네 감사합니다. 와. 썸네일 할래? 아니 너무 심하게 나 원래 안녕. 이 영상 짧게 써도 돼요? 예 감사합니다. 네. 아 알려줄게요. Filming like a prank video. So like weird sneezing was all about yeah. Kann ich die Reaktion so benutzen? 네, 이거 그냥 장난했어요. 네. 혹시 괜찮으면 그 영상 짧게는 유튜브 채널에서 써도 돼요? 뭐라고 했지? 네. 리액션 5초만 동안 나온 거예요. 네. 감사합니다. Sorry, I was actually filming a prank video. Sorry. It's called like weird sneezing on YouTube. Do you guys mind if I use a reaction for like 5 seconds? Yeah. Thank you for you. You just said bless you. Okay, thank you. Thank you so much. Have a great day, guys. Do you guys mind if I use a reaction for like 5 seconds? Yeah? Thanks. 저기서 지금 촬영하고 있었어요. 혹시 방금 촬영한 거 짧게 한 5초, 한 7초 정도 이렇게 리액션 사용해도 괜찮으세요? 좋아요 아, 네. 저기? 혹시 괜찮으면 그 영상 짧게 써도 돼요? 아네 써줘요 감사합니다. 저기 위에서 지금 촬영하고 있었어요. 혹시 방금 촬영한 거 짧게 그 리액션 그 영상에 사용해도 괜찮으세요? 네. 아, 감사합니다. 저기 네 캐머라맨 있어요. 맞아요. 아 리액션 너무 좋아서 혹시 그 영상 짧게 써도 돼요? 감사합니다. 아까 이상한 재채기 했는데 혹시 저기 네 캐머라맨 있어요. 혹시 리액션 너무 좋아서 혹시 그 영상 짧게 써도 돼요? 5초, 7초 동안 채널에서 컴빌레이션. 네 감사합니다. Prank video. Weird sneezing. Right there is he's my cameraman. Do you guys mind if I use your reactions for like 5 seconds? Yes. Okay, thank you. 저기서 지금 촬영하고 있었거든요. 아 예. 혹시 방금 그 촬영한 거 짧게 혹시 리액션 사용해도 괜찮으세요? 한 5초 이 정도 아마 짧게 할 것 같아요. 네, 감사합니다. 혹시 괜찮으면 그 리액션 내 유튜브 채널에서 짧게 써도 돼요?
감사합니다. 지금 촬영하고 있었어요. 그래서 그 반응 보려고 아 그래요? 촬영했거든요. 혹시 방금 촬영한 거 5초에서 10초 정도 짧게 사용해도 괜찮으세요? 저는 괜찮아요. 리액션 너무 좋았어요. 네. 혹시 괜찮으면 그 영상 짧게 써도 돼요? 네, 유튜브 채널에서 감사합니다. 들으셨죠? 아, 혹시 방금 촬영한 거 리액션 한 5초 정도 짧게 이렇게 영상 사용해도 괜찮으세요? 이렇게 지나가면서 그냥 웃는 것만 이렇게 컷해서 쓰거든요, 보통. 괜찮으세요? 아, 네, 감사합니다. 그 영상 짧게 써도 돼요? 유튜브에서 괜찮으세요? 감사합니다. 네, 수고하세요. 저기는 결혼했어요. 여기가 안 네네. 그래도 지금 맞아요. 그런 거 아닌가 싶어가지고 너무 이건 날 원래 그렇게 소리가 안 날 것 같은데. 아, 네. 리액션 너무 좋았어요. 영상 짧게는 유튜브 채널에서 써도 돼요? 상관은 없어. 감사합니다. 사실 유튜브에서 몰래카메라 찍고 있는데 오늘 제목은 그냥 이상한 재채기 소리 2층에서 혹시 괜찮으면 그 리액션의 유튜브 채널에서 짧게 써도 돼요? 아 네. 감사합니다. 리액션 네, 유튜브 채널에서 짧게 써도 돼요? 네네. 근데 감사합니다. 친구만 나오지 않아요? 다 나올 것 같아요. 다 나올 것 같아요. 네.